soma mınca gidir korang pıydın. Be soma mınca gidir korang pıydın. Haba zagıdan çengra arız çıklaya. Haba ni okan ayını sarjın poyni takay ırıbaydı nanglayı. Ze kıtaya patilay bişinay nişim mınayı. Da kıtaya zahibay haba zagıdan çıklaya. Sarjın poyni tanay çinze tanı lubuyu. Zahate biya mobile sarjına aramca rils nayını hayı. Bera farsi ting çengraya bu sarjın poyni katiyonu sambrambu takayı. Zahate bini mobile full sarjananay thayı. Da habani unaw ba bochor ni relationship ni gejeraw sarjong poina phoyo sklea bungnai baidibla biyo tv ni onga washing machine ni onga fridge ni onga thana hagan blabo bisina khatiyaw thanai sarjong poini onga biyo malababo thana haya khonanai baidibla sengra sklana power bank bo hpoyo jate khotaya normal jayo da khotaya jai bai power bank ko charge hunu thakai bo bisna ni seraw thanai sarjong poin ko nangau jayo bini khaina khotaya patelai bisinai sim sohoyo दा बोर्टमन सिंगला आरे सिखले खोडाव थांदों ड्राइवर सिं थाखाय नाथाय दा बिसिरो खोडाव बसारजों पयनि थाखाय नांलाय बायदों गोजोन थों साय बिदिबो जायो नालै मा जाखो सारजों पयनखौ मोनिनि थाखायबो फाथिलाय जालायलायो आजिखालि आजिखालि जेबो सम्भब थालै माथो माथो आजिखालि हौवायानो हिन्जाव हिन्जावानो हौवाजानो हाग्रा जाबाय आजिखालि दुनियाव मा जायाब्र खालि मानसिल' बुस्तु जानो बाखिसै मा बुस्तु होइनाय मानसिनो जिउ होनानै थांखांफिन्नो आरो मानसिखौ थैयालासिनो थाहोबाय थानो दे गसाय बिदिबाथ' बुहुमानो जायगा थैनाय नङा माथो मानसिया थैयालासिनो थाबा बिनिखायनोथ' मिथिंगानि नेमाबो जोबोर समायनाब्रा जोनोम लादों जेब्ला थैखानांगोनबो माथो बिनिखायनो जानांगौ लोंनांगौ रंजानांगौ सानसेबाबो थैखानांगौ सैथ' बाथ्रा आच्छा दख'ना लांनो फैदों नामाब्रा सोरबा दावरायफोरनो हैनो मा होननानै बुंखोब्रा नोंलाय गोसोफोरखौनो बोरैबा दोहो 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 खामलि होजोबलायबाय दा हिन्जावानो गैजा रोङालै आंना हाफालानो बोरै जाखोथाय माथो हिन्जावानो सासेबो सौग्रुला हिन्जावनि खेत्र'आव आंबो मिथियालै आंबो सोमसेखौ बोरैबा लथारियाव मोनफांनाय बायदि मोनबोनायखायसो नङाबा नोंजोंनो समा थालिर बिफां गायजागौमोन आं दौ मा होनदोंलै नों आं थालिर बिफां गायजागोन नामाब्रा गोथायावसो बुंदोंब्रा दे बुं मानो फैदोंमोन जौ लोंनो लोगो लानो फैदोंमोनलै आं नोंखौ दे गसाय दा हाथ'आलै दस्ति मोनाफोराव हागोन दे बुवा ओरैबायदि जाबाय ना सानसे समाव सानमानि जौ लोंग्राया लोंनायालै आं दाबो लोङोब्रा सानाबाबो नाथाय आं दा खामानियाव दं ना डिउटियाव दं आं डिउटिनि टाइमाव जानाय लोंनायखौ एसे बादोथ'योलै दस्ति बुवा बिदि समबा नोंबो आं सानदोंमोन नोंनो दिनै जौ दौगोन होननानै आइ नंगौ नामाब्रा आंबो लोंनो लोंनो सानखादोंमोन दंफां गायनायनि फैसामखौ मोनगोन होनना बाबावै दंफां गायनायाबो जादोंना जायाखैथाय सार्भाराबो डाउन जानांबाय थादोंमोन आच्छा दे जायाखि जाया दा मोनायाव ओंखारबानो जाबाय सानैजों जौ लोंगोन जागोन दे जोंलारि आफा आंबो दखानाव थानो फैदों हैद नाङालै आं थागोन न'आव थानानै बरिं मोनदों आं थानांगौ थानांगौ बिदिनो बिमा बिफाफोरखौ एसे सहाय होनांगौ आलि मबाइलावल' नांनानै थाबाय थाबा जाया दे दे गोसो हो गोसो माथो फैसा दङआनो बे फैसाखौ लानानै बे फैसाखौ लानानै हंलानो हरगोन आं फुजानि गस्ला बायथों बियो ए मावाबा नों दावदै रुनायखौ इसेबां गोथाव मोनो दिनैलाय मानो जायासै आं दावदै जानानै मोजां मोना आं उन्दैनिफ्रायनो दावदै जाखाया ए मावाबायाथ' दावदै जानानै मोजां मोनसोगारोमोन बेलाय मानो दावदै जानानै मोजां मोना होनखो लानानै थां आं जाया ए मावाबा ए मावाबा आवगाय इसेबां दावदै जाना मोजां मोनग्रा मानसिया दिनैलाय मानो दावदै जानो मोजां मोनासै बेलाय दा गावखौनो हाफां होना लानायासो ना हाफाङानो मार बेलाय ओहो बिफाजों रायलायनांगोन जानाय नङा आंनि मावराजानि बदियाव बोरै थाबाय थानांगौ जाखो दे बिनि बदियाव थाबाय थानानै आं गावनि टाइमखौनो बोरै लस खालामनानै लाबाय थानांगौ जाखो नारजि बुदांखौ दा सोर थाल लागोन नारजि बुदाङा उनाव आंखौ गोदाव सोराव नुबा बेलेग हिन्जाव गोसो थोबा मा जागोन दे ओरैनोबा सोमसिरखौ नोजोर होखायो गैलाय मा खालामखो इसोर आंखौ थाबैनो आंनि बदियाव थिनहरदो आंनि मावराजानि बदियाव थाबाय थानो बाबाय है बिदा दे आंखौ साननाय फारि मुखस्थ' लालाय बिदा नों साननाय फारि रोङा नामा ओहो आं बावबाय थायो दे लानानै हो दे आवरायदो आला बिदि बोरै आवरायनांगौ जाखो नोंनो लेखा नाङा नामा ओहो लेखा नाङा आंनो नों आवरायबानो जाबाय दे
ียวอังบาเบอาเอมอนาจันนี่โบเดียวทันมาจากเคมาวะบังเอ้ยเบจันนี่ปีดานัวขึ้นมาเลยมาที่มาที่เป็นลูกใบที่มันดังไงมาเป็นลูกใบที่มันคราบะอังฟันนี่พัดมุกสตูลานี่ก็ดังเหมือนทำไรใจสุดทับเลือดพวกนั้นนี่ก็ดังเอาไว้นี่ปีดาทุกปีที่นัวมันนะนังกูน่ามาบะเนี่ยมาว่าดาวไปที่มันนักขึ้นบะเออมันนักเสือบเป็นลูกใบที่มันดังไงทำอะไรเอมาว่ามันนัวน่ามาเป็นไรบีดีไปมาว่าเบียฮาพังนี่บูเดียวสุดโอนามาชีไอ้มาจ้านังกูจะคือบีดีบาลายมาจ้าสายใหญ่เจ็บเจ้าสายนั่งพักก็พ้นหัวเนียงทางโนชิโนอังบูคาทัดดมโนมาราจักเขาเบียมาโนะฮันนันไอปีแม่ก้าวนิพชาเขาฮาจานเบลักดาบาบุชินัยไข่เบียงนิพชาไปดิโนคาทาระฮาพานคาทาร์เบียแต่มาข้าลำบากนังกูจะคือชีมาลาเพื่อกันหนึ่งไว้โนเอามาลาเพื่อมามือหน้ากันจ้านังกูจะคือทับเพื่อเด้อไอ้ล่าไอ้ล่าจะมาล่ามาดิฮะพังนี่บูเดียวเป็นสิบังที่ทาเบ้าเนื้อบางลายเด้อที่หินเดียวพังนี่บูเดียวทาเนื้อบ้าไปลังปีพังมาดิฮะพังนี่บูเดียวสิเบ้ามาดิฮะเบ้าความดูขมุนใบเลี้ยงคืออ้างบุตรกระดานมือจะมือก็การะนะอารมาบุตรกระดานมือจะมือนังกูจะขับราตัวมันสีดำอะไรไหนปีพังขมันเนี่ยดาวขราจะนี่ชื่อดาวขราจะที่หินเดียวพังนี่บูเดียวทานังกูมันความหายล่าหูล่าบากุ้มบ้ามือซากุมันเลยไปกู้ถวะโอ้รอดาถึงสิโรจ้าโหราบินไปขาดขมันเสียงฮาปังไอ้ยาอีสิโกรมจ้าถัดดึงน้ำมันงไรเจ้าอะไรโกรมบัดเดาตาทบาระโกรมนงละนะอาจจะเปเปอร์ก็บาดมาบริมันขึ้นงารีก็ดันเขาบอลิโตจักกัสมาเดียพังอับบีรักมันจะมันขับกันโอวิเชียงสกัดจะขลังไปนะใบคุลังนั่นเองชื่อเขาเนี่ยมันเฉลยมาเทมอราจะไปดีไรเลยดัดกระดาษเรามาสันละไปดมรางบุอาจจะมาดูไทยมันนี่ลาดูอินโดนีเซียDeon dude. Omara za boha dong nang. Acha nang kul gohom na hagun na mang. Acha horni no te ol gohom gande. Acha acha ja gande. Asur roti be hapang nong mara nama bra. Hapang ato malababu bidirai le ya. E maura zena nama. Tata rang bu ma san dang bra. Science ni muga yao. Ma gudau siro san labai dung brang bu. Obla bu omara za kul gohom enangan.บ่มร้องนั่งเมื่อใดพุดเปิดกูพุดไทยนะพุดแทบบ่มร้องมาเนี่ยเสียงคือมาเนี่ยฮับพังอ่ะลันทีหนูจะดังนะอาจจะเป็นลันทีหนูจะแนวนึงมันเริ่มจะดังมิดช่วยนะเฮ้ยมาคุมาคุไรทางไปไทยบราลาชิงชิงไหลปีคุณลาจิวะฮับพังอ่ะชื่อลาจินังกูด่าอาสุรทีไปฮับพังนั่นหนูมันขนาดมิดช่วยนะฮับพังนี่เมื่อเดี๋ยวอาจมาจะหับไปขึ้นมาเฮ้ยเบอร์กูนู้พุดไทยนามันงแท้ดิอีสุรกูพูดไทยบลาเมื่อใดขูบุตรพูดไทยนางกันนะอีสุรโดนอะไรเมื่อใดพูดพูดอาบุตรทักกันน้องอ้ำบ้างอ่างหัวเล็บพูดไทยไฮปะก้าพังนี่เมื่อเดี๋ยวมาสุดประหารนันนี่ดงไข่เปียน้องอ้ำว่าฮาพังอ่ะไปพูดไปดีลานเสียงใครนะเอ้ยน้องฮาพังนี่เขาทักมาในดิวนกาสินบราลาชิงชิงไหลนึงจานาลิสนะนึงนิวส์กูว่าขลังนะฮะเกินมิชิบัยฮาพังกูกลายเป็นอินเทอร์วิวไลท์ทั้งมิชิบัยมาในเนื้อโฮสปิตอลไทยดังมันบีบไปดิเชิงไงเอ๊ะฮัมบัสมิ่งที่เดินฮับพังอามาซามาดึงฮัมบัสนั่งเตี้ยพี่มันกันด่ามันจะแปลมาซาดึงมามาดึงขนาดไหนนะฮังคุริยากันนะอ้างลาเฮียเลยตาชิงชิงเนื้อปีคุณไลท์จีเบียเอ๊ะฮับพังอาสไลท์นั่งกูขึ้นไปด่าไปอุ่นดูด้วยอ้างบราดุ่นดูนั่งขับไปนั่งอุ่นดูอาพี่มาที่นั่งมัวไปขนาดไหนกันเนี่ยอุ่นดูด้วยเลยอุ่นดูด้วยอุ่นดูกันบ่าวอังดีนี่นั่งจึงเอลไลไปถ่ายนั่งคือสิจ้าดังมิดช่วยนะมาเนี่ยฮาพังนี่เมื่อใดอ่ะอังน้องบ่ฮับพี่บ่ไรเด้อฮับไปอ่ะชิลิชิลิอุ่นดูไอ้โอ้บ่าอังคุยดึงไออังคุยกันกันดึงบ่าล่ะไอ้อ่ะมาเนี่ยกับคืออังกูเข้าในแล้วไปได้ดิซื้อมาไปที่บ้านไอ้ดึงไอไอ้อ่ะนึงคนเลยมาซื้อมาไปที่บ้านไอ้คือบ่าเด้อบ้านไอ้คือเลยขึ้นมาแล้วขึ้นมาดิขึ้นดาวดึงหนึ่งเลยไอ้อ่ะนึงคนเลยมาแล้วขึ้นดาวคือบ่าไม่ช่วยดิไม่ช่วยเสียงพระเมาเดียอยู่นะเราจะมองแย่มันนี่ก็ข้าพันคือชื่อจึงมาเชื่อไอ้กูมานั่งตายมาสที่นี่มีข้าพันมันแค่ไม่ใช่กาซีไอ้รู้ไปแล้ว sorry เลย sorry เธอหนักเลยกาหน้าเลยยันบีไอ้เธอมาแล้วกาหน้าเลยกา
ามนังอ่ะอายมันอาขนาดกันมาเลยจิวไม่ขับไปมันจิโกมาเนี่ยโอ้ยแค่นี้เสียไม่เลยขับไปหัวแบบใจไม่ได้เลยเกย์ละเลยมาจ้าบอกคุณประตาลาตาตาตาเฮ้ยกามนังอ่ะบ้าอังเฮิร์นพลังไปเลยสวัสดีฮัลโหลมาได้ครับพังอังขับไปทางไหนสิเนี่ยเบี้ยฮะพังอ่ะพอน้องเสือร์ก็ฮะพังหันอดบ่าวดึงเบี้ยอะไรสิบังหัวเราบัวทางนั้นไอ้กิ่งฮะพังนิวนนท์ทางบ้านจานไอ้หนุ่มอ่ะโอมาราจ้านั่งเรดี้จ้าไปนะอาชัดเดออังบ่าวฮะพังนิวนนท์ทางก้าสิเนี่ยอาชัดเดอเดินทบไปมาหันขาท่านนั่นสิบุดังอะไรมาหันบ่าวเนื้อเรื่องเบี้ยบ่าวฮะพังนิเชื่อว่าสิดาวจ้าดึงฮะพังอ่ะเสือร์นว่าพอน้องนั่นนิเชื่อก็ว่าฮะพังหันอดพินบ่าวดึงเนื้อฮัมบ้าเอ็มเอาว่าบ้าบุ้งเนนุขัดทันกูเบี้ยเอ็มเอาว่าบ้านี่มือเดิมเอาฮะพังอ่ะสิต้องทันเบี้ยนึงเสือร์เบี้ยเพิ่งคนอุปถัยนามาบ้าเขิมสิปุ่นได้ไหนเชื่อเบี้ยโอมาราจ้าอังเกาหนีพิศลาเขามินเชื่ออาบายเอ็มเอาไว้สิบังดาวดีจานันนี่มือจังเหมือนเด้อดีเนียงดาวได้รู้นันนี่หิบไปจ่ายอ่ะสิอ่ะช้าฮะมาเถอะอาบ้าดาวแค่บ่บิดีนะบุ้งเดิมเอ็มเอาหนงอ่ะขนาดเน่นาร์จิบุตรอาบ้าเบี้ยคนอุปเงินก็จะจัดดังนะนาร์จิบุตรคนเลือกผมเนี่ยทางเดียวงเดี๋ยนังอุ่นดูท้อเอ็มเอาว่าบ้าก็ขบลาบ้าเอ็มเอาเบทาคนไหนเบทาบ้านจะไปเกจรเกจรฮะเบี้ยทุเอ็มเอาเบทาเสือบัวทางนั้นก็ไรคือไปไรจานาเรนทางไหนทางไหนบัวทางนังเบี้ยรอสิริทะนายยังบัวทางอ่างไปทางพานี่นางอ่ะน้องน้องทำไปเถอะอ่างทางนี้รอเอ็มเอาว่าบัวทางนั้นไหนกี่ตึงเอ้ยยาไปเอ็มเอาอ่างนิพชาหัวฮัลโหลเอ็มเอาจานาเรนขับรถไปนะเด้ทับเพยไม่ดีก็กัดเจ้าเพยเด้ทับเพยอ๋อช้าบัวทางนั้นอะไรมาถึงเลยบิ๊กกิริศิริทางผู้มาเอาไปจานให้หนูอ่ะอาชาบารุไทยวันนี้ลาดูมาดีครับพ่อพี่กาชินโดนเมื่อจานจะไปอาเดนังอาสมัยจานหนูดังนั้นคุณลมเป็นก็เล่ากันนั่นไหมอาแม่มาแล้วพ่อพี่สุดไปดีจ้าหน่ะเด้เดรจ้าไปเดรจ้าไปสิบพ่อพี่ถึงมาไหมจ้าเราพ่อพี่เคยถ้าเราพ่อพี่ยาวเนี่ยอาหัวเล็กที่ไหนสมันไปเอ๊ะกี่นะมาจ้ากี่อ่ะอ่างดงอาชาบิชรันตัวบ่ทางดึงเลยเด็กก็จะพาวกันลิบดงมาถึงเธอแทนตุ้ยเธอมารนามาบราแต่แต่แต่ร่างบ่มามาสันกันสินะดงยันจัดละภาพทางนั้นน่าให้นางกันน้องอาบามาบามันจะโอ้โหโดนจานานี่เหรอบ้านบ้านนี่เอ็มเอาราจานี่ไม่ดีสักหน่อยดงมาถึงร่างร่างไม่ได้สิกันนะไอ้ยามาเทเอ็มเอาราจับเฮ้ยน่าจะบ้างหนูดึงอาบิชรก็บ่ทางนั้นไอ้กิ่งเวนท์ท้อหาฟังอาร์พาวกันลิบน่าสิกันสิกันจากรบไปอาร์ด่าเซ็มเอาราจับขบวนหนูดึงอังอ้างเว้ยมอราจานี่นุ่นๆพึ่งทุเรียนอะไรนี่มาใจเออโถ